咁第三类就系常见嘅分散风险投资工具 ETF。其实从投资嘅复杂程度嚟到讲，搞清楚一个 ETF 系比起搞清楚一只股票简单得多噶。咁点解咧？因为 ETF 就系一个基金，买基金相当于买咗一篮子嘅股票，相对嚟到讲就会简单一啲。ETF 咧就系交易型开放式指数基金，佢系喺交易所咧可以自由买卖嘅开放式基金。买一只嘅 ETF 系相当于买咗指数嘅所有成本，因为咧 ETF 基本上系相当于完全复制咗一个指数嘅升跌。例如纳斯达克100指数有一个 ETF 就叫做纳指100 ETF， 代码就系3Q， 咁佢嘅基本上咧就系完全复制咗纳指100指数嘅升跌幅。咁再睇下美股嘅 ETF 品种啦，优点咧就系非常之多品种，几乎涵盖咗全世界嘅证券市场。例如咧喺美国嘅股票上面咧就有一啲三倍做淡港股同埋中国蓝筹股嘅 ETF， 包括咗 YANG。另外咧仲有一啲系睇好呢一个嘅俄罗斯嘅 ETF 啦，有睇好德国股市嘅 ETF 啦，英国指数嘅 ETF、美元 ETF， 仲有原油 ETF、黄金 ETF 都有嘅。所以话基本上咧系涵盖晒全世界各种嘅投资市场。这个图咧就系美股常见嘅 ETF 总汇啦，有普通嘅 ETF 追踪住各个行业同埋指数嘅，包括咗科技股、半导体、金融、房地产、能源等等，可以追踪到外地股票指数嘅，亦都包含咗新兴市场。另外咧，仲有大宗商品啊、政府债券啊等等，咁仲有反向嘅 ETF， 甚至两倍提升睇淡，仲有三倍提升睇淡等等，咁种类系非常之繁多，所以投资者必须要选择翻自己熟悉而且擅长嘅领域去到进行投资。